އައިޝަތު ނިޔަވަޒޭން އިޤްބާލް. އަޅުގަނޑު މި ހުށަހަޅަދެނީ ތެދުވެރި މުސަޅުގެ ވާހަކަ ކިޔާދޭން. އެއްދުވަހަކު ޖަންގަލީ ތެރޭގަ މިނިކާވަގެއް ބަނޑުހައިވެގެން އެނބުރުނޭ އަލިވުން. އަހަރެން މިއޮތް ބަނޑުހައިވެގެން މަރުވަނީ. ކޮންތާކުންބާ ކާއެއްޗެއް ލިބޭނީ؟ މިހެން އުޅެނިކޮށް ކޯރު ކާރީގަ މުސަޅެއް ފެންބޯން އިންދާ ފެނުނޭ. މިނިކާވަގު ކާރިއަށް ގޮއްސަ ބުންޏޭ. މުސަޅު ކާލިޔަސް އެންމެ ރަނގަޅުތަ؟ މުސަޅު ބުންޏޭ. ނޫން، ނޫން، އަޅުގަނޑު ނުކާލާ. އަޅުގަނޑު މިއައީ ތިން ދަރިންނަށް ފެން ބަލާ ވައުދުވެފަ. މިނިކާވަގު ބުންޏޭ. ތިޔަ އުޅެނީ މަށަށް މަކަރު ހަދަން. މަގޭ ބާރުގަދަކަން ނޭނގެނީތަ؟ މުސަޅު ބުންޏޭ. އަޅުގަނޑު ދޮގެއް ނަހަދަން. އަޅުގަނޑު މަންމައާ ބައްޕައާ އޮތީ ދޮގު ނަހަދަން ބުނެފަ. މިނިކާވަގު ދޫކޮށްލިއޭ މުސަޅު. އަދި މިނިކާވަގު ގަސްބުޑުގަ އޮށޯވެ. މުސަޅު ދަރިންނަށް ފެންދީފަ އަނބުރާ އައުމުން މިނިކާވަގު ހައިރާންވިއޭ. އަދި ބުންޏޭ. މުސަޅު ކާލަފާނެތީ ބިރެއް ނުގަނޭތަ؟ މުސަޅު ބުންޏޭ. އަޅުގަނޑު ބިރުގަންނަނީ މާތް ﷲ ދެކެ. އަޅުގަނޑު ވައުދު ކަމަށްޓަކާ އަޅުގަނޑު ސަވާބު ލިބޭ. މިނިކާވަގު ހިތަށް އެރިއޭ. އަދި އެއްވެސް ރަނގަޅު ކަމެއް ނުކުރަމޭ. މުސަޅު ދޫކޮށްލުމުން މި ރަނގަޅު ކަމެއް ކުރެވުނީ. މިނިކާވަގު މުސަޅު ދޫކޮށްލިއޭ. މުސަޅު ނަށަމުން ދުވަމުން ގެއަށް ދިޔަ. އަދި ދަރިންނަށް ވާހަކަ ކިޔާދިނޭ. ހުރިހާ ކުދިން ވެސް ތެދުމަނާ އަދަބު ކުރަންވާނެ. جزاك الله خيرا.